독감일까 코로나일까? 요즘 기침, 열, 몸살로 고생하는 분들 많죠. 근데 이게 독감일까요? 코로나일까요? 안녕하세요, 건강다람쥐입니다. 독감, 코로나 둘 다 발열, 근육통, 기침이 비슷하지만 결정적인 차이가 있어요. 독감 인플루엔자. 갑자기 39도 가까이 열이 확 올라요. 근육통, 두통, 오한이 심하고 보통 3에서 5일이 고비이고 회복이 빠른 편이에요. 코로나19. 열보단 기침, 인후통, 후각미각 저하가 두드러지고 피로감, 가래, 두통이 오래가요. 기침이 2주 이상 지속되는 경우도 많아요. 정리. 갑자기 열이 확 나면 독감, 기침이 오래가면 코로나. 그래도 완벽히 구분 어렵기 때문에 진단키트나 병원 검사는 꼭 필요합니다. 독감과 코로나를 구분하는 여러분만의 방법이 있나요? 댓글로 의견을 남겨주세요. 건강상식 바로잡기. 구독, 좋아요 부탁드립니다.